소리 사모님의 소리 사운드와 유누미 지사님의 은혜 은자 그레이스를 써서 팀명을 지으셨다고 합니다. 이 팀과 양 선수는 함께 하신대요. 오늘을 위해 아름다운 첼로와 피아노 연주를 직접 준비하셨다고 하는데요. 나 같은 죄인 살리신 찬양을 포함해 세 곡을 연달아 들려주신대요. 들려주시는 선율이 우리 마음을 참 따뜻하게 해줄 것 같아요. 자, 이제 아름다운 찬양 소리에 우리 모두 귀를 기울여 볼까요? 박수로 맞아주세요.
여러분, 연주 연주 첼로라는 악기인데 윤우미 집사님 그동안 연습해가지고 예수님 이 땅에 오신 날을 너무너무 기뻐해서 첼로를 통해 찬양을 올려드린 것 같습니다. 다시 한번 우리 큰 박수 부탁드리겠습니다. 우리 소리 사모님이 콜라보로 같이 해주셨어요. 소리 사모님께도 박수. 양 선수는 곁다리로 하겠습니다. 근데 저희가 할 텐데 여러분이 좀 도와주셔야 돼요. 하면 그렇죠. 마이크가 나온 게 아니었죠. 네. 윤 집사님하고 다시 한번 우리 고요한 밤 거룩한 밤을 할 거거든요. 성도님들이 같이 찬양해 주시면요. 좋을 것 같은데 저희가 찬양에 맞추어서 카드 섹션을 준비했습니다. 뭐라고요? 카드 섹션이에요. 그래서 아까 이 팀 이름이 뭔지 보셨어요? 아까요? 사운드 오브 그레이스였는데 저희는 카드를 통해서 하나님의 은혜를 나누도록 하겠습니다. 근데 카드를 예를 들어서 우리 김영일 집사님 하나만 들어주세요. 이렇게 성의 없이 들면 안 돼요. 아주 정성스럽게 이렇게 딱 들어주시면 돼요. 그러면 이 카드가 딱 올라가면 여러분들 어떻게 하냐면 저와 함께 읽는 겁니다. 아셨죠? 찬양 중에 읽는 거예요. 한번 해보겠습니다. 하나, 둘, 셋. 완전히. 근데 이거를 그냥 완전히 이렇게 하면 되고 완전히 이렇게 하셔야 된다. 여러분 도와주실 거죠? 하나님께 영광을 돌리는 시간이 되기를 원합니다. 자, 우리 연주를 부탁드리겠습니다. 고요한 밤도 우리 같이 한번 찬양할게요. 고요한 하나님은 거룩한 밤 사랑하세요. 네, 죄송합니다. 이게 아니에요. 이게 아니 갑자기 어디 갔지? 두 개 들고 계시잖아요. 두 개 이거를 해야지. 네. 저희가 여러분들의 웃음을 드리기 위해서 이렇게 한 거예요. 우리 다시 한번 우리 고급스러운 연주자님들의 연주를 통해서 다시 한번 여러분 같이 찬양하다가 고요한 하나님은 이렇게 하시자는 거 아셨죠? 다시 해보겠습니다. 고요한 하나님은 거룩한 밤 여러분을 어둠에 묻힌 밤 사랑하세요. 주의 부모 앉아서 진짜로 감사 기도 드릴 완전히 아기 잘도 잔다 정말로 백도 없이 잘도 잔다. 메리 크리스마스. 다시 한번 메리 크리스마스. 윤 집사님께 다시 한번 감사의 박수를